రథసప్తమి భక్తులకు ఎలాంటి ఇబ్బందులు లేకుండా అన్ని ఏర్పాట్లు చేసి విజయవంతంగా నిర్వహించినట్లు రాష్ట్ర వ్యవసాయ శాఖ మంత్రి కింజరపు అచ్చెన్నాయుడు వెల్లడించారు. అరసవల్లి శ్రీ సూర్యనారాయణ స్వామి వారిని దర్శించుకున్న అనంతరం ఆయన మీడియాతో మాట్లాడుతూ ప్రభుత్వం రథసప్తమి వేడుకలను రాష్ట్ర పండుగగా ప్రకటించిందన్నారు. సూర్య నమస్కారాలతో ప్రారంభించిన శోభయాత్ర అద్భుతంగా జరిగిందన్నారు. సూర్య నమస్కారాలు వేల మందితో ప్రారంభించినట్లు వివరించారు. శోభయాత్ర అదృష్టంగా జరుగుతుందని పేర్కొన్నారు. గత కొన్ని రోజులుగా జిల్లా అధికారులు శ్రమకు ఫలితం దక్కిందన్నారు. రథసప్తమి వేడుకలను విజయవంతంగా నిర్వహించినట్లు చెప్పారు.